자, 블링이다 안녕, 유릉입니다. 자, 오늘은 제가 저희 엄마의 차를 지금 세차하고 있습니다. 지금 세차하고 있어요. 아이고, 너무 더러워가지고 차를 세차하고 있답니다. 근데 이런데 막 물 들어가도 돼요? 이거 뭐예요? 신발도 한번 닦아주고. 터졌어. 물이 새. 어머요, 물. 잠깐. 여기 보여요? 터진 거? 코스가 터졌어요. 차가! 내 옷 없는데. 이런데 이렇게 막 물을 뿌려줍니다. 제 핸드폰도 난리가 났네요. 거기 안에 나비 거기 안에 나뭇잎 있던데 그 안에 좀 빼봐요. 어우, 안 나와. 더 이상은 못 가겠네요. 이쪽으로 갑시다. 돌아서 가야 된다니. 팔이 더러워졌네요. 이렇게 발도 계속 이렇게 닦아줍니다. 엄마, 자꾸 내 귀에서 이상한 벌레 소리가 나이. 아유, 벌이 왔네요. 이렇게 차를 세차하고 있어요. 우씨! 엄마, 계속 내 귀에 벌레가 돌아다녀. 걸레질 제가 할래요. 벌레. 얼룩이 안 져. 나 안 지워져요. 얼룩이 잠깐만. 팔 좀 씻고 발에 모래 들어갔어요. 아이 참. 네. 여기 엄마 여기 위에. 참. 잘 안 보일 수도 있어요. 이게 너무 햇빛이 쨍쨍 들어가지고 잘 안 보이는데요. 지금 잘 세차하고 있답니다. 발은 이렇게. 저는 다른 호수로 발 좀 씻어야겠어요. 저게 원래는 물 주는 호수, 원래 이걸로 세차하려고 했는데 이게 너무 짧아요. 그래도 한번 해볼까요? 이렇게 해가지고. 비키세요! 머리에 물 옵니다! 샤. 원래는 이만큼 오는데 이렇게 딱 눌러주면은 아예 하지 말라니까. 아, 참. 발도 씻고 이렇게 씻고 잠깐 두고 손도 씻고 이렇게 꺼줍니다. 이렇게 꺼주고 다시 가야겠네. 그만하고 이제 해줘야 돼. 얼룩 안 주게. 저 주세요. 제가 이거 할게요. 나. 저는 이제 투명인간 신세가 됐습니다. 그러면 저는 발을 마저 한번 씻고 영상은 끝마치도록 할게요. 이렇게 발을 깨끗하게 씻어주고. 재밌게 보셨다면 좋아요와 구독 한 번씩만 꾹꾹 눌러주시고 또 다른 재밌는 영상에서
다시 만나요. 그럼.